ของบุญบาดนี่ คือว่านั่นแหละ บุญบวช ไปแล้วเด้อ สูไปหาหมูมา ไปหาไก่มา ไปหานั่นหานี่มาฆ่า เห็นบ่ล่ะ ถ้าไก่ตัวเดียวมันสิเป็นบุญมาแต่ทางใด มันตัดออกเบิดจ้ะ แถมซ้ำพากันแห่นั่นแห่นี่ พวกกันนาคก็ขานนาคก็บ่ทันได้ซ้ำเด้ ขานบ่ได้เด้ หันตะบักมันเมาอยู่ว่าซั่น มันเป็นโมฆะ มันบ่เป็นไปได้ อันพวกจั่งซั่นน่ะ ต้องบ่มีผู้ใดเสียชีวิตและทรัพย์สิน ในการออกไปบวชจริงๆ นั่นน่ะ ต้องบ่มี อันนี้มันมีเสียชีวิตและทรัพย์สินเด้ จักว่าล่ะ เสียชีวิตผู้อื่นน่ะ เสียชีวิตไก่ เสียชีวิตปลา หอยแครง แมลงภู่ บ่แม่นสัตว์ติพวกเจ้าเอ๋ย แม่นเบิดนั่นแหละ เอาเหล้ามากินปั๊วเข้าบาดเดียวผิดเบิดเลย จบเลย ขาดออก สติบ่มีแล้ว แต่ว่าบุญ บุญบวชผู้นั้นผู้นี้ สมมุติว่าบวชลูก พ่อเมาเหล้ามาเนี่ย กูดีใจหลาย ลูกก็ได้บวชว่าซั่น ตายซ้ำหาลางคน เนาะ มันเมาเหล้าหลาย ซ็อต จั่งซั่นก็มี เนี่ย บ่ได้ฮู้จักเลย บุญเป็นที่มาแห่งปัญญา บุญคือความสงบภายในใจของเจ้าของเอง นะ บุญคือความสงบเย็น และก็รับรู้ความรู้สึกอันออกจากใจได้ เกิดความปลื้มปีติขึ้นมา โดยบ่ได้อาศัยวัตถุสิ่งของโดยซ้ำไป บ่ได้อาศัยนั่นเลย บุญนั้นเกิดจากการโมทนา มีความยินดีกับผู้อื่นได้ดี หรือเห็นเขามาทำบุญจั่งซี้ จิตใจมันรับทราบกัน ดึงปั๊บเข้ามาสงบเย็นปลื้มขึ้น น้ำตาไหลขึ้นก็ยังมี นี่ล่ะบุญเป็นจั่งซี้ นี่คือความรู้สึกของการรับบุญ บ่แม่นเอาพิธีมาเป็นใหญ่ นั่นแหละ นี่คือความยึดมั่นถือมั่นที่พวกเฮาบ่เข้าใจ หลายอย่างที่ว่าประเพณีต่างๆ เอาประเพณีหรือว่าเอาสิ่งที่เคยกระทำสืบต่อกันมา เป็นความเชื่อ แล้วก็เลยเกิดกลายเป็นความยึดมั่นถือมั่นอีก นั่นแหละ แม้กระทั่งว่าการได้ยินได้ฟังสืบต่อกันมานี่ ก็เป็นความยึดมั่นถือมั่นในความเชื่อ เชื่อโดยบ่มีความพิสูจน์อีกต่างหากเด้ คนเฮาซุมื้อนี่เชื่อง่ายๆ ว่าแต่แนวบ่ดีเชื่อปั๊บโลด เพราะว่าเจ้าของสะสมความบ่ดี แม้นผู้นั้นสิทำดีเพียงใดก็ซ่าง ยกเหตุผลอันอื่นมาอ้าง จากบ่เคยเห็นเขาจักเทื่อก็ซ่าง ไปยกมาได้เด้ บ่ธรรมดาเด้ ยกว่าจั่งซั่นจั่งซี้ เพื่อหยัง เพื่อสิทำลายเขานั่นเอง นี่ก็คือความยึดมั่นถือมั่นนะ ทั้งเบิดนี่คือความไม่รู้เด้อ อันนี้อวิชชาเป็นปัจจัยบังเกิดสังขาร ความไม่รู้คืออวิชชา เฮ็ดให้เฮาปรุงแต่งไปต่างๆ นานาสารพัด ล้วนแล้วแต่เป็นความยึดมั่นถือมั่นเบิดนะ ความไม่รู้ คิดในทางบุญก็ยึดในบุญ เอิ้นว่าปุญญาภิสังขาร คิดในทางบ่ดี เรียกว่าอปุญญาภิสังขาร ก็ไปทางนี้ ทั้งสองอย่างนี่เป็นเนยชาภิสังขาร เป็นความเข้าใจผิด หรือเป็นความยึดมั่นถือมั่นนั่นเอง มันเป็นปัจจัยมาเกิดสังขาร สังขารจึงเป็นปัจจัยมาเกิดวิญญาณ วิญญาณตัวรับรู้ความรู้สึกในความพอใจและไม่พอใจ นี่แหละเอิ้นว่าวิญญาณ ถ้าทุกคนยังมีอารมณ์ความรู้สึกในความพอใจและไม่พอใจอยู่ ภพชาติได้เกิดขึ้นแล้วทันทีเลย นี่แหละภพชาติเกิดแบบนี้ เกิดจากความรู้สึกของพวกเฮาที่พอใจและบ่พอใจสองอย่าง ความรู้สึกอันใดที่บ่พอใจ คับแค้นใจ รังเกียจ บ่พอใจ สูน แล้วก็นึกคิดมโนภาพขึ้นมา หรือว่าบ่พอใจกับคนผู้นั้นผู้นี้ มันสิปรุงแต่งภาพขึ้นมา เรียกนั่นเอิ้นว่ามโน นึกขึ้นมาปาดคอมึงจั่งซั่นจั่งซี้ ทุบหัวมึงซี้ ทุบปากมึงคักๆ จั่งซี้ นั่นแหละ ถ้าเฮาตายในตอนนั้นปั๊บ เนี่ย คำว่าจิตตัวนี้ วิญญาณตัวนี้สิลงไปรับในมหาอเวจีทันทีเลย นั่นแหละ บ่พอใจกับเรื่องใดก็ซ่าง ลงนรกเบิด นั่นแหละ เป็นจั่งซั่น